이번에는 소나기 26페이지 배울게요 우리 26페이지 소나기 내 가슴에 한 남자가 비오는 거리에서 젖은 눈물 감추려고 빗속에서 울고 있대 작사는 하율 작곡은 최왕규 노래는 금잔디 소나기 한 번 제가 불러 볼게요 빗소리 빗소리 비오는 거리에 서서 젖은 눈물 감추려고 빗속에서 울고 있대 쏟아지는 이 피는 소나기라고 잠시 왔다 가는 피이라고 피우고 또 피워도 채워지는 듯 빗술장의 눈물 뿐인데 그가 이 길 멈출 수 있다 이 눈물 내 가슴 속에 한 남자가 있는데 내 가슴 속에 한 남자가 있는데 그 맞다가 비오는 거리에서 젖은 눈물 감추려고 빗속에서 울고 있는 노래 하나 둘 셋 쏟아지는 이 피는 소나기라고 잠시 왔다 가는 길이라고 잠시 왔다 가는 길이라고 피우고 또 피워도 세워지는 듯 빗술장의 눈물 뿐인데 둘 셋 둘 셋 그 이유가 이 길을 멈출 수 있다 이 눈물을 내가 원하시다 그 이유가 이 길을 멈출 수 있다 이 눈물을 내가 원하시다 이 눈물을 내가 원하시다 이 눈물을 내가 원하시다 자, 배워볼게요 자, 배워볼게요 얘는 한 박자 반을 쉬고 들어가네요 한 박자 반 교재군이 한 박자 반 쿵 내 가슴에 내 가슴에 당기면 내 가슴에 가 가는 밀어주고 스메는 당기고 내 가슴에 한 남자가 시작 내 가슴에 한 남자가 내 가슴에 한 남자가 내 가슴에 내 가슴에 한 남자가 꼭꼭 둘러서 한 남자가 차가 잘가 비 오는 비 오는 비 오는 비 오는 하지만 비오는 거리에 서서 거리에 서서 가슴에 한 남자가 비오는 거리에 서서 처진 눈을 감추려고 빗속에서 울고 있네 빗속에서 울고 있네 우울자가 한 번 더 들어가요 빗속에서 울고 있네 시작 빗속에서 울고 있네 빗속에서 쏟아지는 배에 힘을 주고 쏟아지는 이 피는 이를 길게 소나기라고 잠시 왔다 가는 빗속에서 잠시 왔다 가는 빗속에서 가거를 좀 액센트 4박자 지나서는 밀어줘야 돼요 잠시 왔다 가는 비라고 뒤에 가면서는 바이브레이션 흔들어주는 한번 해봅시다. 시작 잠시 왔다 가는 비라고 비우고 비우고 여기는 비우고인데 여기다가 들키면 맛이 없으니까 비우고 5를 하나 더 넣어줘야 돼요 비우고 또 비워도 또 비워도 또 비워도 이렇게 비우고 또 비워도 시작 비우고 또 비워도 채워지는 건 채워지는 건 채워지는 건 너무 잘해요 너무 잘해 꾸미는 걸 잘 넣어 빈 술잔에 빈 술잔에 빈 술잔에 시작 빈 술잔에 눈물뿐인데 그누가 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 이 피를 멈출 수 있나 시작 그누가 이 피를 멈출 수 있나 이 눈물을 내가 마신다 이 눈물을 내가 마신다 이 눈물을 그래서 바이블에서 물자에서도 이 눈물을 내가 마신다 마신다 길게 들여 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 눈처럼 되어 있는 거는 좀 길게 길게 부르라는 노래예요 그리고 이제 다시 처음으로 돌아가는 거예요 다시 처음으로 자 한번 맞춰서 눈처럼 갓자면 차차차차차 차차차차 한! 둘! 셋! 넷! 구! 이 가슴을 한 너방 안 마셔셔 한! 둘! 셋! 넷! 구! 피오른 거리에서 서 두! 셋! 구! 저ную 나는 감추어 가고 빗속에서 풀보이게 쏟아지는 이 피는 소나기라고 잠시 왔다간 피기라고 키울 것도 키워도 채워지도 빈 숫자의 눈물뿐인데 1, 2, 3, 4, 5 그 누가 이 길을 멈출 수 있나 이 눈물을 내가 마신다 이제 갑니다 쏟아지는, 쏟아지는 이 비는 소나기라고 잠시 왔다 가는 길이라고 비워도 피워도 세워지는 그 빈 숫자의 눈물 뿐인데 하나 둘 셋 넷 그 눈 안이 길을 멈출 수 있니 이 눈물을 내가 마신다 그 눈 안이 길을 멈출 수 있니 이 눈물을 내가 마신다 이 눈물을 내가 마신다 자 다시 한 번 합니다 한 번 해봅시다 한 번 해봅시다 한 번 해봅시다 내 가슴을 한 번 해봅시다 하나 둘 셋 넷 그 비 오는 거리에 서서 한 번 해봅시다 한 번 해봅시다 저 눈을 감추어 빗속에서 울고 있네 한 둘 셋 넷 쏟아지는 이 피는 소망이라고 잠시 왔다 하는 피이라고 한 대가 죽어 피우고 또 피워도 채워지는 이 피어 빗술잔에 눈물을 보내게 하나 둘 셋 넷 교도가 이 길을 멈출 수 있다 이 눈물을 내가 쉰다 자 여기 하고 한 세명 하나 둘 셋 네번째 로켓이다 쏟아지는 네번째 줄은 요소지 네번째 줄은 이렇게 S자 그려져 있죠 하나 둘 셋 넷 꿈 쏟아지는 이 피는 소망이라고 잠시 왔다 하는 피이라고 피우고 또 피워도 채워지는 곳 빗술잔에 눈물을 보내게 하나 둘 셋 넷 꿈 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 내가 아쉽다 자 한 번만 딱 더 불러봅시다 이 짤만은 참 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 가슴은 한 명 사다 하나 둘 셋 넷 비 오는 거리에 있었어 바깥으로 쳐지는 눈을 감추지 않고 빛 속에서 울고 있네 둘 셋 넷 쏟아지는 이 비는 소나기라고 잠시에 갖다 하는 비이라고 비워도 또 비워도 채워지는 눈 빈 숫자에 눈물뿐인데 둘 셋 넷 그리와 이 흙을 멈출 수 있다 이면 보렴 내가 아쉽다 쏟아지는 이 비는 소라기라고 잠시 왔다 가는 비가 오세요 피우고 또 피워도 지워지는 눈 빈 숫자의 눈물뿐인데 그 눈 감이 이 길을 멈출 수 있다 이 눈물을 내가 마신다 그 눈 감이 이 길을 멈출 수 있다 이 눈물을 내가 마신다 이 눈물을 내가 마신다 하셨습니다 이 영어는 금방에 귀가 이럴 수 있다 이 영어는 금방에 도착 이럴 수 있다 이 영어는 금방에 가진 예언 이 영어의 금방에 도착 그리고 이 영어의 금방에 도착 이 영어의 금방에 도착 아름다운 niez